హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ ఈవినింగ్ స్నాక్స్ ఎలా చూసుకుందాము. మిర్చి బజ్జీ, ఎగ్ బోండా, ఆలు బోండా ఎలా చేస్తారో చూద్దాము. దానికి కావాల్సిన పదార్థాలు: శనగపిండి 100 గ్రామ్స్, కారం పొడి 1 టీ స్పూన్, ఉప్పు తగినంత, జీలకర్ర 1/2 టీ స్పూన్, సోడా చిటికెడు. సో ఆలు, మిర్చి, బాయిల్డ్ ఎగ్ని మనము ఇట్లా కట్ చేసి రెడీ పెట్టుకుందాము. 100 గ్రామ్స్ శనగపిండిలో కారం వేసుకొని ఫస్ట్, ఉప్పు, తర్వాత జీలకర్ర కొంచెము, అంత తీసి పెట్టుకున్న తినే సోడా వేసుకోవాలి. ఎందుకంటే ఇది ఉబ్బాల కాబట్టి, మనం పొంగాల కాబట్టి అది వేసుకొని మిక్స్ చేసుకుందాము. బాగా మిక్స్ చేసుకోవాలి. ఫస్ట్ మిక్స్ చేసుకున్నాక కొద్దిసేపటి తర్వాత మనము దానికి నీళ్ళు ఎలా కావాలో అలా చూసుకుంటూ నీళ్ళు పోసుకుంటూ ఉండాలి. ఇప్పుడు చూసినట్టయితే నీళ్ళు కొంచెం కొద్దిగా నీళ్లు పోసుకుంటూ దాన్ని కలుపుకుంటూ ఉండాలి. ఇది ముద్దలు కట్టనివ్వకూడదు, అలా కలుపుకుంటూ ఉండాలి. ఇప్పుడు చూసినట్లయితే ఇలా మంచిగా మిక్స్ చేసినాము. దాన్ని ఇట్లా పిండి పైకంటే అలా రావాలి, అలా పడాలి. సో ఫస్ట్ ప్యాన్లో మనం నూనెను వేసుకొని వేడి చేసుకోవాలి. ఇది డీప్ ఫ్రై కాబట్టి నూనె కొంచెం ఎక్కువ వేసుకోవాలి. హై ఫ్లేమ్లో నూనెను వేడి చేసుకొని మనము ఈ మిర్చి వేసుకునేటప్పుడు నూనెను లో ఫ్లేమ్లో చేసుకొని మిర్చి వేసుకోవాలి. మిర్చి వేసుకున్న తర్వాత కొంచెం అది గోల్డెన్ బ్రౌన్ అయ్యే వరకు మనము వెయిట్ చేయాలి. ఎక్కువ కాలితే అది మాడుతుంది కనుక మనము ఆ గోల్డెన్ బ్రౌన్ అయినాక దాన్ని మనము తీసుకోవాలి. ఇదంతా మనము లో ఫ్లేమ్లో చేయాలి. లో ఫ్లేమ్కు కొద్దిగా కొంచెం ఎక్కువ ఫ్లేమ్ పెట్టుకొని మనం దీన్ని ఫ్రై చేసుకోవాలి. సో ఇప్పుడు చూసినట్టయితే మనకు కలర్ ఆల్మోస్ట్ మనం చూస్తున్న కలర్ వచ్చేసినట్టుంది. సో మనము దీన్ని తీసి పక్కకు పెట్టుకుందాము. ఇప్పుడు నెక్స్ట్ మనం చేసుకుంది ఎగ్. సో ఎగ్ చేత్తో పట్టుకుంటే పిండి అంటది కాబట్టి నేను టూత్ పిక్ని యూజ్ చేశాను. అందులో ముంచి మనము ప్యాన్లో వేసుకోవాలి. అలా చేసి పెట్టుకున్న కట్ చేసిన ఎగ్ను మనం అలా ప్యాన్లో వేసుకొని ఫ్రై చేసుకోవాలి. ఇది కూడా లో ఫ్లేమ్కి కొద్దిగా ఎక్కువ పెట్టుకోవాలి. ఫ్లేమ్ ఎక్కువ పెట్టినట్టయితే అవి మాడిపోతుంది. సో అలా తిప్పుకుంటూ ఉండాలి. 2 సైడ్స్ మంచిగా కాలేటట్టు తిప్పుకుంటూ ఉండాలి. సో ఇప్పుడు మనం చూసినట్టయితే ఇది మనకు ఆల్మోస్ట్ మనం చూస్తున్న కలర్ మనకు వచ్చేసింది. గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు అలా మనం చూసుకొని దీన్ని ఎత్తివేసుకోవాలి. ఇప్పుడు నెక్స్ట్ పొటాటోస్ అంటే ఆలుగడ్డ సన్నగా కట్ చేసిన ఆలును మనము ఇది కూడా లో ఫ్లేమ్లోనే ఒకటి వేసుకోవాలి. ఇది నేను చాలా సన్నగా ఫ్రై చేయనండి, కొద్దిగా థిక్గా ఉంటుంది. ఎందుకంటే చాలా సన్నగా వేస్తే తొందరగా కాలిపోతుంది. సో ఆలును అలా వేసి నేను ఫ్రై చేస్తాను. ఇది మనము చూసుకుంటూ దాన్ని తిప్పుతుండాలి, లేకుంటే అది మాడిపోతుంది. సో మనం దాన్ని తిప్పుకుంటూ ఉండాలి. గోల్డెన్ బ్రౌన్ వచ్చే వరకు మనం దీన్ని ఫ్రై చేసుకుండాలి. సో మనకు ఇందులో ఫస్ట్ వేసినవి గోల్డెన్ కలర్ వచ్చేసినాయి కాబట్టి వీటిని మనం ఫస్ట్ తీసేద్దాం. సో తీసేసిన తర్వాత మనము ప్లేట్ చేసుకుందాం. సో ఇది అండి మన ఈవినింగ్ స్నాక్ ఇవాళ. మీకు వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మీరు కామెంట్స్ కూడా చేయండి. థ్యాంక్ యూ.